ตสน์เรื่องจาคะตานมีพูกเดียวเด้อ แล้วก็อดใจ๋ฟังเอาสะน้อย ก็จะยาวมากปอสมควร บัดแล้วค่ำแก่ บ่ถ้ากั๋ว ประมาณสัก 7 โมงก็ถ้าจะแล้วละ วันนี้ก็ได้เวลานะครับ เจิญทุกท่านกราบลงพร้อมกั๋นนะครับ อิมินา สักกาเรนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเท สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ มา ภันเต ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลังวิโสธะเย สาธุ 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 นิพพานัง เยนะ กะลัง ละมัง เยนะ กัสสะยัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมัง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตั สสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยังกิญจิ ทานันติ อิทัง สัตถา เจตะวะเน วิหะรันโต อัตตะโน จะ กะตานัง อารัมภะกะเทสิ สัตถาวะโห สัตถาวาสะสะมะเย อะธิกันเต โมคคัลลานัญจะ โกณฑัญญัง อานันทา กะหิตวา ยะถา วินะยะจะนานัง อัฏฐะกัตวา อะจิตตะปุรัง ปัตตวา ตัสมิง อะจิตตา ราชะรัจจัง กะเรสิ สาสะติง อะนุสาสะติติ สัตถา สัพพัญญู พระพุทธเจ้า ต๋นเป๋นครูสั่งสอนคนและเตวดาตังหลาย โดยวิมุตติรสธรรมเตสนาสั่งสอนอยู่ใจ๊ใจ๋ ได้จื้อว่าสัตถาอยู่สำราญในป่าเจตวันนังอาราม พระก็ปรารภซึ่งจาคะตานแห่งต๋นได้เป๋นเหตุแล้ว พระก็ปวัตติเตสนายังจาคะตา จะยังจาตกะตังหลาย อันนี้อันประดับประดา ไปโดยกากบาทเบื้องต้นว่า ยังกิญจิ ทานัง ดังนี้ สัตถา สัพพัญญู พระพุทธเจ้าแห่งเฮา ในเมื่อฤดูฝนนั้นข้ามล่วงป๊นไปวันนั้นแล้วสิ้น ฤดูฝนดังอั้นก็เอามหาโมคคัลลานะเถร และมหาโกณฑัญญะเถระเจ้ากับตังอานันทะนั้นก็ดี ไปเป๋นปัจฉิมาสรมแห่งพระพุทธเจ้า เป๋นปัจฉาสมณะแห่งพระพุทธเจ้า และเวไนยสัตว์ตังหลายอันควรสอนนั้น อันมีในตี้ใดพระพุทธเจ้าก็ไปสู่ในฐานะสถานตี้นั้นนั้นแลนา พระพุทธเจ้าก็เถิงซึ่งเมืองอันจื้อว่าอาจิตตปุรณนคร อาจิตตราชา อันว่าพญาจื้อว่าอาจิตตะต๋นนั้นก็อยู่เสวยราชสัมปัตติเป๋นพญา ในเมืองอาจิตตปุรณครนั้นแลนา ตัสสะ กามเหสี กัญญา กัญจนาเตวี นามะ อโหสิ อันว่านางอัคคมเหสีราชเตวีแห่งพญาอาจิตตปุรณครต๋นนั้น นามะ กันปัญจันติ ปรากฏจื้อว่านางกัญจนาราชเตวีก็มีแลนา พญาต๋นนั้นก็กระตำตังนางกัญจนาราชเตวีนั้นหื้อเป๋นใหญ่แก่นางตังหลาย อันได้ปันนางอั้นแลนา ราชาโน เอกสัตถวัสสะกัง อัสสะทัสสัง อเทสิหันนา ราชา ส่วนอันว่าพญาต๋นนั้นก็หื้อผ้าผืนนึ่งเป๋นตานควรค่าได้แสนคำแก่นางราชเตวีแล้ว พญาก็หื้อผ้าดอกคำควรค่าได้ปันคำ แก่นางตังหลายอั้นแลนา พญาก็กล่าวซึ่งนางตังหลายว่าดังนี้ ตุมเห อันว่าสูนางตังหลายจุ่งนุ่งถลุงยังผ้าผืนนี้จุวันวันแด่เต๊อะ จิตตราชเสนาโยธากาเหตวา สมณายันติ กันตวา ปะระเสนาโย ปูจิตวา อันว่าพญาจิตตราชาต๋นนั้นก็เอาเสนาโยธาตังหลายไปสู่ขันธสีมา แดนบ้านเมืองตี้สุด กระตำโยธกรรม คือว่ารบกำโดยเสนาต้านผู้อื่นกับโดยเสนาแห่งต๋นหั้นแลนา สัตถาปนา โมคคัลลานะเมวะ ทะโว จัตวา บัณฑิตา ปะตัง กะหายาสิ อะหัง อิทธา ติฏฐามิติ พระพุทธเจ้าก็กล่าวซึ่งมหาโมคคัลลานะเด่นเจ้าว่า ดูราโมคคัลลานตวง อันว่าต้านจุ่งไปเอายังบิณฑบาตแด่เต๊อะ เฮาก็จักอยู่ในตี้นี้ พระพุทธเจ้า กล่าวดังนั้นแล้ว โมคคัลลานะเถโร ปัญจจิรวัฏฏะปะทานะกะลัง อัคคมหาโมคคัลลานะเถรเจ้าก็กุมเอาผ้าจีวราแล้วก็มีมือถือยังบาตร ก็เข้าไปสู่ในตี้อยู่แห่งเมือง ยืนอยู่ในตี้ใก้คุ้มพญาหั้นแลนา กัญจนาเตวิสิตาปะรัญจาวิวาริตวา เถรังติสวา สาส่วนว่านางกัญจนาราชเทวีก็ได้สีหาหันยังสีหาเบ่งจรนาป่อง ติสวาก็หันยังมหาโมคคัลลานะเถรเจ้าก็มีใจ๋จมจื้นยินดีมาก นางก็นิมนต์มหาเถรเจ้าเมือสู่ราชมณเฑียรเรือนหลวงแห่งต๋นหั้นแล้ว ก็หื้อนั่งอยู่เหนืออาสนะ ปูเรตวา ใส่หื้อป้ำเป็งเต็มบาตรยังข้าวน้ำโภชนาอาหาร มีรสหลายประก๋านต่างๆ ในบาตรแห่งมหาเถรเจ้าอั้นแลนา สาเทวี ธัมมโสตุ ส่วนว่านางราชเทวีก็มีใจ๋ใค่ฟังธรรมเตสนา ยาจิตวาก็ขอธรรมเตสนา ซึ่งมหาเถรเจ้าอั้นแลนา มหาเถรเจ้าก็เตสนาธรรมอันประเสริฐแก่นางราชเทวีอั้นแลนา สมัตตัสสัง อัสสังคานิกันตัมปุจัง อาเสติ อันว่านางกัญจนาราชเทวีนั้นก็กระตำยังผ้าผืนนั้นอันควรค่าได้แสนคำนั้น ปู๋จา ธรรมเตสนาแห่งมหาเถรเจ้าอั้นแลนา สัตถัสสัง อัสสะสัพพะสัง อัสสังกัญจวันเทจะ จินเตสิ ตัตตะสัพพะกัญจนา สวัสสัสสะทานิ ธัมมาปูจังกะถังสุ อันว่านางก็ได้งา ในอปัง นางนั้นก็ได้คะนิงในใจ๋ใค่ฟังธรรมเหมือนดั่งนางราชเทวี ส่วนว่านางตังหลายได้ปันนางนั้นก็ใค่ฟังธรรมเตสนาเหมือนดั่งนางราชเทวีต๋นนั้น จุคนนางตังหลายฝูงนั้นก็ได้ฟังธรรม แล้วก็ได้หื้อผ้าได้ปันผืนนั้น หื้อผืนควรค่าได้ปันคำนั้น ปู๋จาธรรมเตสนามหาโมคคัลลานะเถรเจ้าอั้นแลนา เต เถโร ปนาเตวี อะปูจิตวา ปันตะจีวะระมาตายา ดังนี้ อุตตะริตวา ทิรูปันนา ส่วนอันว่ามหาถินเจ้า ก็สั่งอำลานางราชเตวีแล้ว ก็ถือเอาบาตรแล้ว ก็ถือเอาบาตรผ้าก้อนสยองขึ้นไปโดยอากาศ โดยปื้นประตูอากาศกลาง แล้วก็มาเข้าไปในตี้ใก้สำนักแห่งพระพุทธเจ้าอั้นแลนา ภะคะวะตะโย สาวะเกหิ สันติพันตะพันติตวา ในกาละนั้นดังอั้น ภะคะวา อันว่าพระพุทธเจ้าสันเข้ากับโดยสาวกาสามต๋นนั้นแล้ว สัพพะเตวี เปื้อมุขะนัง ทิโรตะกาหิ ส่วนอันว่ามหาโมคคัลลานะเถรเจ้าสยองเมื่อมาโดยลวงอากาศกลางหาวดังอั้นแล้ว อันว่านางตังหลายตังมวลนั้นมีต๋นเป๋นต้น นางกัญจนาราชเตวีเป๋นประธาน ก็ตั้งหน้าอยู่ปู๋ ก็ตั้งหน้าอยู่ผ่อเล็งดูยังพระมหาเถรเจ้า ยาวาทิสสะมาเน ตราบต่อเต้าเมื่อดังอั้น ส่วนว่านางตังหลายฝูงนั้น แควนคนก็ได้ฮักษาศีลห้า มักว่าต่างต๋นต่างคนก็ฮักษาศีลห้าอั้นจุคนคนอั้นแลนา ราชา เมื่อสันนาสหัสสยสมเย ราชา ส่วนอันว่าพญาอาจิตราชาต๋นนั้นก็กลับมาคืนนา ไปสู่เมืองแห่งต๋น ยามตะวันเย็นแล้วก็ขึ้นไปสู่ปราสาท มีนางตังหลายมวลฝูงนาเป๋นปริวารพญา ก็บ่หันยังผ้าดอกคำแห่งนางตังหลายสักผืนแล นางตังหลายว่าดังนี้ ยุตุยงากังวัฏฐานี อันว่าผ้าตังหลายแห่งสูไว้ในตี้ใด นางตังหลายบ่นุ่งบ่สบายนั้นแลจา สาเตวิยังธัมมาปูจังกะโลมปะเท สาเตวิ อันว่านางกัญจนาเตวีก็กล่าวว่าดังนี้ เตวะข้าแด่มหาราชาเป๋นเจ้า มายังอันว่าผู้ข้าตังหลายได้ฟังธรรมเตสนาแห่งมหาเถรเจ้า ตูข้าตังหลายก็ได้กระทำยังผ้าปู๋จาธรรมแล้ว อัตถะปะราชา กุจิตวาปุริสัง ส่วนอันว่าพญาต๋นนั้นก็เกียจเหตุบังเกิดด้วยอโกธะมานา ก็หื้อหามายังผู้จายผู้นึ่งอันเป๋นบ่าวดังอั้นนา แห่งต๋นด้วยกำว่าดังนี้ ตวงอันว่ามึง จุ่งไปเรียกเอายังต้านสมณะมาถามด้วยกำว่าดังนี้ ภันเต วะข้าแด่สมณะ มาข้าแก่เจ้ากู อันว่าสลมนี้หันมาเป๋นดังฤๅจา วัฏฐานิกายานิ สังมานิ อานิสงส์แห่งตายกะอันได้หื้อผ้าเป๋นตานนั้นเป๋นดังฤๅ ป้อยบ่เอาผ้า เต้อันควรนั้นแลจา โส สาธุปา สปะติสิตวา ภะคะวันตัง นะเมสิตวา ภะคะวา สูอามาจาบ่าวตังหลายมวลฝูงนั้นก็ฮับเอากำแห่งมาพญาเป๋นเจ้าว่าดีๆ ดังนี้ มันก็เข้าไปนิมนต์นาซึ่งพระพุทธเจ้า ภะคะวา อันว่าพระพุทธเจ้ากับด้วยสาวกะเจ้าตังหลาย ก็เข้าไปสู่เฮือนพญาหันหัตถราชา เมื่อนั้นพญาราชาว่าพญาก็ถามว่าดังนี้ ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า สมณะจื้ออันว่าเป๋นสรมนี้ กิงติสวาหันมาปันดังฤๅนั้นแล จักอานิสงส์แห่งอันใดหื้อผ้าเป๋นตานดังนี้ หรือป้อยบ่เอาผ้า แต่อันควรสมณะดังอั้นแล จะอธิบายพญาว่าสันนี้ เต้าควรเอาผ้าผืนนั้นควรก้าตุ๊กทะลงดังอั้น ผ้าอันนี้ก้าแปงดังอั้น บ่ควรแก่สมณะสรมว่าอั้น มหาราชา ทานัง นามะกะเดสิ สุวัณณวัฏฏา สัตถาสัพพัญญูพระพุทธเจ้ากล่าวดังนี้ มหาราชา ดูรามหาราช ทานัง นามะ จื้ออันว่าหื้อตานมีอานิสงส์ส่วนบุญตาน มีต้นว่าข้าวเปือกข้าวสารก็ดี เงินคำแก้วแหวนแผ่นผ้าเสื้อผ้าก็ดี ทานะวัฏฏัพพัง ปึงควรหื้อตานดังอั้น พุทธา อันว่าพระพุทธเจ้าตังหลายฝูงใด ตรัสพญาสัพพัญญูตญาณนั้นนิพพานไปแล้วก็ดี ต๋นนั้นจักมาไปหน้านี้ก็ดี เป๋นพระในกาละบัดนี้ก็ดี แม้นว่าเต้าเป๋นดังเม็ดหินเม็ดทรายอันมีในต๊องมหาสมุทรนั้นก็ดี เตียนย่อมว่า สลายอันใดหื้อตานจิ่งได้ตรัสพญาสัพพัญญูตญาณเป๋นพระได้ดังอั้น อหัง อันว่ากูตถาคตานี้อาศัยซึ่งอันหื้อตานตังมวล กูก็จิ่งได้ตรัสพญาสัพพัญญูตญาณเป๋นครูต๋นนึ่งได้ดังอั้น โย โก จิ จักกวัตติ ปะเทนิสยา พรหมันมันติ ดังนี้ ดูรามหาราชา โย โก จิ ปุคคโล อันว่าปุคคละผู้ใด อันปรารถนาสัมปัตติแห่งพญาจักรวรรดิราชดังอั้น ก็อาศัยซึ่งอันหื้อตานประก๋านนึ่ง ปรารถนาสัมปัตติแห่งพระพรหมดังอั้น อันมีในจั๊นพรหมนั้นก็ดี ปรารถนาเอานิพพาน อันนั้นก็ดี ก็อาศัยซึ่งตานก็จิ่งได้สัมปัตติตังหลายฝูงนี้ได้ โย โก จิ สุวัณณวัณโณ โหติ วัฏฏาทานัง โย ปุคคโล อันว่าปุคคละผู้ใดเกิดมามีวรรณะ มีเนื้อต๋นอันงามเป๋นดังคำ ก็เหตุว่า อาศัยซึ่งตานจิ่งมีวรรณะอันงามได้แลนา โย ปุคคโล อันว่าปุคคละผู้ใดได้นุ่งผ้ามีก้าอันมากดังอั้น ก็โดยอาศัยซึ่งอันหื้อผ้าเป๋นตานนั้น จิ่งได้นุ่งผ้าผืนดีผืนงามมีก้าอันมากนักแลนา โย โก จิ ปุคคโล อันว่าปุคคละผู้ใดได้หื้อตานนุ่งผ้าอันประดับประดา อันประจิตรลิสนาไปโดยลายอันงามยิ่งนัก ก็โดยอาศัยซึ่งอันหื้อตานจิ่งได้บริโภคอันดีได้ โย สัตตะละสัตตะมะยัง หมู่ปุคคโล อันว่าปุคคละผู้ใดได้นอนเหนืออาสนะอันดี อันประดับประดาไปด้วยแก้วเจ็ดจ๋ำปวกนั้น ก็ด้วยเหตุอาศัยซึ่งตาน จึงได้อาสนะอันดีแลนา โย สุทิตา สุปัณณา สุรัตถา วัฏฏานัง สมยา โย ปุคคโล อันว่าปุคคละผู้ใด จะโต เกิดมาในจาติ จ๊างตั๋วดี มีม้าตั๋วดี มีรถดี เกวียนดี เล่มดี มีข้าญิงข้าจายดี มีลูกมีเมียดี มีงัวดี ควายดี ดังอั้นแล้ว มีต๋นว่าเรือนตี้อยู่ก็ดี อันมีอันงาม มีสันใด โส ปุคคโล อันว่าปุคคละผู้นั้น ก็ด้วยอาศัยอันใด หื้อเป๋นตาน หื้อผ้าเป๋นตาน จึงได้ทรงได้บริโภคอันดีแลนา โย สุปัณณา สิงสุ เกสา สุ มุติคา สัตตา อันว่าสัพพัญญูพระพุทธเจ้าวัตตัวก็กล่าวว่าดังนี้ ดูกรา มหาราชะ เยนะ ลา อันว่าคนตังหลายฝูงใด ปฏิลัมพันติ ได้ภาวะอันมีอังคลักษณะอันงาม มีผิวพรรณอันงาม มีผมก็งามดังอั้น มีหูก็งาม มันมีคราบเบ็ดหน้าหูปากดังอั้น อันงาม ลิ้นก็งาม มีฟันก็งาม มีใจ๋ก็งาม มีลำคอก็งามกลมเกลี้ยง มีอัฏฐะคือว่านม มีตี๋น มีมือก็ดีก็งาม เป๋นต้นว่าอังคลักษณะตังหลายฝูงนี้ อันดีอันงามจุแห่งจุตี้สันนี้ โส ปุคคโล อันว่าปุคคละคนตังหลายฝูงนั้น โดยอาศัยซึ่งอันใด หื้อผ้าเป๋นตานแก่ มาแต่ปางหลังดังอั้น อัตถะราชา ปัสสนา จินโต หุตวา อัตถะ ในกาละเมื่อนั้น ราชาอันว่าพญาอจิตตมหาราชา ก็มีใจ๋ใส่ศรัทธายินดีจมจื้นยังผ้ามีประมาณ 100 กู้ ในเล่มในสางอันเป๋นของต๋น เอเกกัง ผ้าผืนควรก้าปานคำ มาปุเรตวา บำเป็งเต๋มไปในข้าอุปคำปู๋จาธรรมเตสนาแห่งพระพุทธเจ้า พญาก็ปู๋จาด้วยผ้าอัน 100 กู้ อันควรก้าอันมากแก่นางกัญจนาราชเตวี ปุเรตวา พญาก็หื้อปู๋จายังผ้าอันได้ 100 กู้แก่นางตังหลาย และคนมักว่านางอันนั้นก็คนใน พญาก็หื้อผ้า 100 กู้แก่นางจุคนคนอั้นแลนา สัพพา กัญจนาเตวี ปาโมกขา สัพพัง วัตวา ธัมมา ปูจัง กาเลสิ อาสัพพา กัญจนาเตวี ปาโมกขา ส่วนว่านางตังหลาย ตังมวลเป๋นต้นว่านางกัญจนาราชเตวีเป๋นประธาน นางกาสีก็กระตำยังผ้าตังมวลตังหลายมวลฝูงนี้ บ่หื้อเศษสะหลอ น้อมมาปู๋จาธรรมเตสนาแห่งพระพุทธเจ้า รัญโญ สัพพัง วัฏฏัง ตัสสัง อันว่าผ้า หื้อแก่นางตังหลายฝูงนั้นได้ประมาณว่า 200,000 ปาย 200 ก็มีแลนา อัฏฐะ ภะคะวา ราชานัง ปัจจิตวา เจตวันเน อัตถะ ในกาละนั้น ภะคะวา อันว่าพระพุทธเจ้าก็สั่งอำลาพญาแล้วก็เข้าสู่เมือง ไปสู่ป่าเจตวันอารามแลนา พุทธเตเจนะ สัปปะเนวะทา อันว่าผ้าและเครื่องประดับประดาตังหลายตังมวลฝูงนั้น ราเจนะ อันพญาหากหื้อปู๋จาธรรมพระพุทธเจ้า ก็ปิวไปโดยลวงอากาศก๋างหาว อนุพันติสุ ก็ไปโดยอันต๋ามไปโดยพระพุทธเจ้า โดยเตจังอานุภาวะแห่งพระพุทธเจ้าแลนา จันติมาวิยตาลังกาปันนา วัตตานิง อันว่าผ้าตังหลายตังมวลฝูงนั้น อันไปโดยไปต๋ามพระพุทธเจ้า จันติมายา อุปมาเป๋นดั่งหมู่เดือนดาวตังหลาย อันไปต๋ามพระจันทร์นั้นแลนา อันว่าผ้าตังหลายตังมวลฝูงนั้น ปาเตตวา ก็ตกลงมาในเจตวันอารามมหาวิหารนั้นแลนา อันทังสูก็ตั้งอยู่ปู๋จาพระพุทธเจ้า อันตัตตาภิกขุธัมมาสภายังกะทัง ตัตตา ในกาละเมื่อนั้น ส่วนว่าเจ้าภิกขุตังหลายก็บังเกิดยังคาถากำจากั๋นไปมาในธรรมศาลาเป๋นไป ในโรงธรรมว่าดังนี้ อาวุโส ดูกราเจ้าอาวุโส อันว่าพระพุทธเจ้านี้มหาปุญโญ มีบุญมีคุณอันมากนักแลนา อันว่าผ้าตังหลายนี้แม่นว่าหาเจตนาบ่ได้ก็ดี โดยอันอาศัยซึ่งบุญแห่งพระพุทธเจ้า เจตนาวิยะเป๋นดังดุจจันทร์ดังมีจิตใจ๋ เจตนานั้นอนุพันธิตวาก็มา โดยอันต๋ามพระพุทธเจ้าตังสุตวา สัทธากายานุภิกขโว อันว่าพระพุทธเจ้าอยู่สำราญในคันธกุฏิ ได้ยินภิกขุตังหลายบังเกิดยังคาถากำจาเยื้องกั๋นไปมาในโรงธรรมศาลา โดยทิพพโสตวิญญาณแห่งต๋น พระพุทธเจ้าก็ฮู้ว่าจักเป๋นเหตุแห่งกาติกาธรรมเตสนาแล้ว พระพุทธเจ้าก็ลีลาออกมาจากคันธกุฏิแล้วก็ขึ้นสู่พุทธาสนะแล้วก็กล่าวว่า กายุอัตถาภิกขเว ดังนี้ ดูราภิกขุตังหลาย ต้านตังหลายนั่งอยู่ในโรงธรรมศาลาตี้นี้ จากั๋นโดย กำจาอย่างใดนั้นแล จาไปตันแล้วเตื้อหั้นนา กูพระตถาคตาจวนนาต้านมาใส่ดังอั้น ยังอยู่บ่ได้เจียรจา กำจาอย่างใดนั้นแล จา อิมายา นะมามิ วจเน ในเมื่อกำอันเจ้า เจ้าภิกขุสังฆาตังหลายฝูงสลาดด้วยโวหาร ก็ขานตอบฮับกำพระพุทธเจ้าว่าดังนี้ ภันเต ภควา ข ข้าแต่สัพพัญญูพระพุทธเจ้า มายังอันว่าผู้ข้าตังหลายมานั่งประชุมจุมนุมกั๋นในตี้นี้ด้วยกำจ๋า มีจื้อดังนี้ สัตถา อะทิฏฐิ ภิกขะเว กามะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า วัตวา ก็กล่าวว่า ภิกขะเว ดูราภิกขุตังหลาย อะทิฏฐิกาเล ในกาละอันล่วงป๊นไปแล้ววันนั้น ยังมีพญาต๋นนึ่งจื้อว่ากามละ ก็ได้เสวยราชสัมปัตติเป๋นพญาในเมืองเกมาละดังอั้นนาหัง ปะลัง ปาราจิกันเต เย เก สุโก โพธิสัตโต ในกาละเมื่อนั้น ส่วนอันว่าปรมาโพธิสัตว์เจ้าวันนั้นได้มีพญาไปแก้เตื้อดังอั้นก็ตั้งอยู่ใน ตัสมิงกาเล ในกาละนั้น เตียรย่อมกระตำเลี้ยงยังแม่แห่งต๋นจุวันวันนั้นแลนา เอกะทิวสัง ยังมีในวันนึ่ง ส่วนอันว่าปรมาโพธิสัตว์เจ้านั้นก็เข้าไปสู่ป่า ก็ไปหันพระปัจเจกโพธิเจ้า จเรนา อันโจ๋รก็หากจักลักเอาผ้าเต้าห่อไว้แต่ผ้าอาบหั้นแลนา โส ปุญญกะระณา กะโรติ จินเตตวา ในเมื่อปรมาโพธิสัตว์เจ้าก็คะนิงใจ๋ว่าดังนี้ ในกาละบัดนี้ ปอกาละอันก็กูจักกระตำยังกุศลส่วนบุญตาน ว่าอั้นแล้วก็กระตำเหมือนใบไม้ กระตำด้วยต๋นเป๋นผ้าสองผืน หื้อเป๋นดังผ้าอันย้อมฝาดดังอั้น ก็หื้อแก่พระปัจเจกโพธิเจ้าหั้นแลนา ปัจเจกพุทโธ ตัง ปฏิกาเหตวา โลเมตวา อันว่าพระปัจเจกเจ้านั้นก็เอาผ้าอันนั้นนุ่งผืนนึ่ง แล้วก็กุมยังผ้านั้นผืนนึ่ง โส ภันเต โส อันว่าโพธิสัตว์เจ้านั้นก็กระตำยังกำผาถนาว่าดังนี้ ภันเต ข้าแด่เจ้ากู อันว่าเจตพลบุญ อันข้าได้หื้อผ้าเป๋นตานนี้ว่าเป๋นผ้าทิพย์มากนัก ก็จุ่งเกิดมีแก่ข้า ในภาวะอันไปไปหน้านี้ก็ดี ภาวะอันนี้ก็ดี ปัจเจกพุทธเจ้า อนุโมทนัง กะโรนโต อิมา เต กะตา อันตา พระปัจเจกพุทธเจ้าก็กระตำอนุโมทนา ซึ่งพระตานโพธิสัตว์เจ้าดังอั้นก็กล่าวคาถาสองอันว่าดังนี้ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะเมจันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา โห อุปาสกะ ดูราอุปาสก อันว่ากำผาถนาแห่งอุปาสกจุ่งสมฤทธี จุอันแด่เต๊อะ ว่าอันกำผาถนาตังมวลแห่งต้านนั้นจุ่งมีเต็มบัวละมวลงาม อุปาสกะมา กระตำนั้นอุปมาเป๋นดังพระจันทร์อันเปล่ง ได้ 15 ค่ำนั้นแด่เต๊อะ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา โพ อุปาสกะ ดูราอุปาสก อันว่าความปรารถนามีโดยประก๋านสันใด กำปรารถนาอันนั้นจุ่งสมฤทธีแก่ต้านตังหลายปานนักแด่เต๊อะ อันว่ากำปรารถนาตังมวลนั้นก็จุ่งหื้อเต๋มไปแก่ต้านตัง แก่ต้านอันใดหื้อตานมณีโจติรัสสะ ยะถา อุปมาเป๋นดั่งมณีโจติแก้วงาม อันอาจหื้อแล้วดั่งใจ๋ดั่งอั้น ตะตัสสะตานิ เตเจนะ รุกขาปัตตวานิ เทวตา อันว่าเตวดาต๋นฮักษาป่าไม้ตี้นั้นก็จุมจื้นยินดี ก็สาธุก๋าน ซึ่งตานแห่งโพธิสัตว์เจ้าหั้นแล้ว วัตตัง อันว่าลมก็ดีก็หากมา วัตตัง อันว่าลมตังหลายก็ดีก็มาปัด ใบไม้ตังหลายก็บังเกิดเป๋นผ้า อันเป๋นติ๊บก็ตกลงในตี้ใก้ตี๋นแห่งโพธิสัตว์เจ้าหั้นแลนา อันว่าผ้าติ๊บตังหลายฝูงนั้นเป๋นไปได้ 100,000 ผืนแล้ว ดังอั้นโดยเตจะตานแห่งโพธิสัตว์เจ้าหั้นแลนา โส โพธิสัตโต ส่วนอันว่าพระปรมาโพธิสัตว์เจ้าก็เอาผ้าติ๊บตังหลายฝูงนั้นบ่หื้อเสสัตว์ลอ สักผืน ดังอั้นก็ปู๋จาพระปัจเจกเจ้า พระปัจเจกพุทธเจ้า ก็อนุโมทนาติปาวาทานิ อันว่าผ้าติ๊บตังหลายฝูงนั้นก็เป๋นกัมพลา คือว่า กลับก๋ายเป๋นแต้งคำมาตังมวลเป๋นไปหั้นแลนา โดยอันเตจะแห่งพระปัจเจกเจ้าหั้นแลนา อันว่าพระปัจเจกเจ้า ก็นั่งอยู่เหนือยังต้ามก๋างแห่งแต้งคำตังหลายมวลฝูงนั้น ตัสสะ เตเจนะ สักกัสสะ ภา วานัง อันว่าหินบัณฑุกัมพลาศิลาบาท อันเป๋นทิพอาสนะแห่งพญาธิปติราชาพญาอินตา ก็สำแดงอันร้อนกั๋นดังแข็งโดยเตจะอันได้หื้อตานแห่งโพธิสัตว์เจ้าหั้นแลนา สักโก อาวาจินโต ตังกาลานัง ยัตวา ส่วนอันว่าพญาอินตาก็เปิงฮู้โดยเหตุก๋ารณ์อันนั้น ก็กระทำอนุโมทนา สาธุก๋านซึ่งอุตตมตาน ซึ่งอันหื้อผ้าผืนนึ่งเป๋นตานนั้น มักว่าพญาอินตา ได้เอาผ้าติ๊บลงมาผืนนึ่ง ก็ปู๋จายังโพธิสัตว์เจ้าหั้นแลนา ตังวัฏฏา ติปาวาทัง ส่วนอันว่าผ้าติ๊บตังหลายมวลฝูงนั้น ก็ปิวขึ้นไปในเมืองบน ได้เถิงในอากาศกลางอาวนั้นบ่ขาด เป๋นไปสู่ยังเมืองสมา เป๋นไปก็บ่ขาดเป๋นสองส่วนสามส่วน ตราบต่อเต้าได้ร้อยส่วน ปันส่วน หมื่นส่วน แสนส่วนก็มี ตราบต่อเต้าได้ล้านนึ่งก็ตกลงมา แต่ทิศาตังสี่ในตี้ใก้ตี๋นแห่งโพธิสัตว์เจ้า ยามเมื่อยืนอยู่หั้นแลนา สัตถา อันว่าพระพุทธเจ้าได้เถิงยังสัพพัญญูตญาณเป๋นพระแล้ว ก็เตสนาธรรมโดยสมถะ จะซึ่งก๋านหื้อตานแห่งต๋นมีบาลี แล้วพระก็กล่าวเป๋นคาถาว่าดังนี้ ยังกิญจิ ทานัง รัชชะตัง สุวัณณัง ดังนี้ ภิกขเว ดูราภิกขุตังหลาย วัตถัง อันว่าผ้าผืนใดผืนนึ่งผืนน้อยก็ดี วัตถุอันใดอันน้อยนึ่งก็ดี คือว่าเงินและคำ ผ้าผ่อนก็ดี คนหากหื้อแก่พระพุทธเจ้าต๋นประเสริฐ โดยใจ๋ใสศรัทธา ยินดีดังอั้น อันว่าตายกะผู้นั้น นั้นเป๋นเจ้าแห่งตานเตียน ย่อมได้เถิงสุขอันประเสริฐสามประก๋าน คือว่าสุขในเมืองคน สุขในเมืองฟ้า สุขในแหล่งหล้า คือว่าพระนิพพานานั้นแลนา จักขุสุตตโร ภิกขเว ดูราภิกขุตังหลาย อันว่าตายกะผู้หื้อตานอันดีอันงามดังอั้นเมื่อใด ลาภก็ได้บังเกิดอันดีอันงามดังอั้น ได้หื้อตานยังยิ่งอันโยชน์ดังอั้นเมื่อใด ลาภไปหน้ายิ่งโยชน์ดังอั้นกว่าตานตังหลายได้หื้อยังอุตตมะตานนั้น อุดมยังยิ่งนักในเมื่อลาภสักการ เมื่อไปหน้าก็จักได้อุดมยิ่งนักประก๋านนึ่งเล่า ในหื้อตานมีกรรมานักกรรมกรรมผาถนา เมื่อใดลาภสักการนั้นก็จักได้มีก้าอันมากอันนักดังอั้น วัตถังสุตตันตรัง สุวัตถัง ภิกขเว ดูราภิกขุตังหลาย อันว่าตายกะผู้ใดได้หื้อตานผ้าผืนนึ่งก็ดีดังอั้นนา เมื่อใดลาภเมื่อไปหน้าก็ได้ผ้าผืนดีผืนงามนั้น ปุคคละผู้ใดได้หื้อผ้าผืนอุดมเป๋นตานดังอั้น เมื่อใดลาภสักการไปหน้านี้ก็จักได้ผ้าผืนนั้นอุดมยิ่งนักกว่าผ้าตังหลาย ได้หื้อตานผ้าผืนมีก้าดังอั้น เมื่อใดลาภก็ได้ผ้าผืนมีก้ามากนักแลนา อุปมาเป๋นดังคนญิงจายผู้นึ่ง ปลูกจ๋ำยังข้าวไว้ในไร่นาแห่งมัน ซึ่งข้าวแดงก็แดง เจื้อข้าวแดงก็แดง เจื้อข้าวขาวก็ขาว เจื้อข้าวเหลืองก็เหลืองดังอั้น เจื้อข้าวหุงก็เป๋นข้าวหุง เจื้อข้าวปลูกก็เป๋นข้าวปลูกดังฤๅนั้นแล จักอธิบายมาก มักว่าหื้อตานดังเก่าก็จักได้อันเก่า หื้อตานนั้นนาปานก๋างก็จักได้ต๋ามปานก๋าง หื้อตาน ไม่ก็จักได้งานใหม่เหมือนดังอันก็จักกล่าวมานี้แลนา วัตถะตายังปุ อันว่าตายังกาผู้ใดหื้อผ้าเป๋นตานนั้น จักมีวรรณะเนื้อตนเสมอเหมือนดังคำ มีเนื้อมีตนนั้นเต็มอันงามประดุจจันทร์ดังตนเตวดานั้น จักได้เป๋นพญาจักรวรรดิราชาตนประเสริฐ ดันประกอบไปโดยแก้วเจ็ดจ๋ำปวก อันนาผาบยังทวีปตังมวลวันนั้นแลนา อันว่าคาถาตังหลายมวลฝูงนี้เป๋นกว้างขวางมากนักนา แต่อันนาจ่ายตานสิ่งเดียว โพธิสัตว์โต อันว่าโพธิสัตว์เจ้าตนนั้นก็เอาผ้าทิพย์ด้วยต๋ามอันใดแล้ว ก็สั่งอำลาพระปัจเจกเจ้าก็เมือสู่เฮือนแห่งตนวันนั้นแลนา ตถา ในขณะบัดนั้น อันว่าผ้าทิพย์ตังหลายมวลฝูงนั้นก็ปิวไปเต็มมาต๋ามมหาสัตว์เจ้าอั้นแลนา ก็ตกลงในเฮือนแห่งมหาสัตว์เจ้า นั้นก็มารอดทุกกำทุกปายทุกเบื้องอั้นแล้ว ก็ตั้งอยู่ประดุจจะดังหื้อตานแสนกองไว้หั้นแลนา อัฏฐราชา ในกาละนั้น ส่วนอันว่าพญากำมะลาก็ดี นางราชเตวีแห่งพญาก็ดี ก็อาจจะอำมาตย์ตังหลายก็ดี เขาก็บ่อาจเปื้อจักได้ตะลงตนอยู่ได้ ก็เข้าไปสู่สำนักพระมหาสัตว์เจ้าแลนา ก็ปู๋จาด้วยจ๊าง 100 ตั๋ว ม้า 100 ตั๋ว รถ 100 เล่ม นางก็ได้ 100 คน ข้าญิงก็ได้ 100 คน ข้าจายก็ได้ 100 คน หื้อแก่มหาสัตว์เจ้าวันนั้นแลนา สัตถา อิมัง ธัมมเตสนัง หะริตวา จาตะกัง สมุททะเนสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าก็นำเอามายังธรรมเตสนาอันนี้ พระก็จุมนุมมายังจาตกะอันนี้ ตถา รัตติยา กันเตวิยา ตานันโต ราชา กมลัญจา โมคคัลลาโน เตวิจา กิสสะโคตมี ปัจเจกพุทโธ ปะเรเน ปุตโต สักโก จานุโรธโธ อาสีติปา จักขุง สหธัมมิกันนะ มหาปุริโส โลกนาโถ เอวัง ทาเรตา จาตะกันติ ภิกขเว ดูราภิกขุตังหลาย อันว่าเตวดาอันอยู่ในป่าตี้นั้น คือว่าได้แก่มหาอานันทะตินเจ้า ว่าตนเป๋นอุปัฏฐาก อุปัฏฐาคัตตะ ในกาละบัดนี้แลนา อันว่าพญากมาลาวันนั้น คือว่า มหาโมคคัลลานะ ตนเป๋นอังคสาวกะแห่งพระตถาคตะ ในกาละบัดนี้แลนา นางราชเตวีแห่งพญากัมมลวันนั้น คือว่านางกิสสาโคตมี ในกาละบัดนี้แลนา ปัจเจกพุทโธ อันว่าพระปัจเจกโพธิสัตว์เจ้าวันนั้น ก็นิพพานไปแล้วดังอั้น สักโก อันว่าพญาอินทาธิราชเจ้าต๋นนั้น ต๋นเป๋นนายเจ้าฟ้าวันนั้น ก็หากมาได้แก่อนุรุทธะเถรในกาละบัดนี้แลนา ต๋นอันได้ทิพจักขุญาณในกาละบัดนี้แลนา มหาปุริโส ทัตตา มีว่าอันว่าโพธิสัตว์เจ้าต๋นนั้นวันนั้น คือหากมาได้แก่พระตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามในกาละบัดนี้แลนา ตุมเห อันว่าต้านตังหลายจงได้ทรงจงจ๋ำไว้ยังจาตกะอันนี้ไว้โดยประก๋านดังกล่าวมานี้แลนา จาคะตานัง จาตะกัง นิฏฐิตัง กริยาอันกล่าวยังอานิสงส์จาคะตานก็บังคมสมเร็จเสด็จ หันทะ มะยัง สาธุกะรัง กะโรมาเส สาธุ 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 ลงสอง ขออนุโมทนากับญาติโยมพุทธบริษัทสาธุชนทุกคนทุกท่าน ตี้ได้ตั้งอกตั้งใจ๋ แต่บ้านแต่จอง อาบน้ำฟังธรรมวันนี้ ขออนุโมทนาในอานิสงส์ตี้จิตใจ๋เกิดก๋านเป๋นกุศล กับตึงคนเฒ่าคนแก่ ทายกทายิกาทุกคนทุกท่าน ตี้บ่ได้ละกุศลเกิดขึ้นในใจ๋แห่งตั๋วเก่า แม้นว่าร่างก๋ายสังขารจะชราภาพลงไปก็ดี จะบ่เอื้อเฟื้อตั๋วเก่าก็ดี แต่ว่าจิตใจ๋นี่เป๋นกุศลตี้ตั้งใจ๋มาตั้งแต่บ้าน หาได้ยาก คือคนเฮาสมัยนี้ก็มีโทรศัพท์ มีหยังก็ผ่ออยู่บ้านอยู่จอง กึ๊ดว่าอยู่ตางใดก็หันได้ แต่ว่าศรัทธาบ้านเฮานี่ เปิ้นตึงว่าบ่ละฮีต บ่ลีดประเวณี บ่ละเสียยังฮีต บ่ลีดประเวณี อันก๋องโยคาวจรเจ้ากระตำมาแต่ก่อนเนี่ย คือว่าป้อเฒ่าแม่เฒ่า ปาเยียะปาทำอย่างใด ก็จะทำแบบนั้นกั๋นมา สืบๆ ต๋ามๆ กั๋นมา เนี่ยบ้านเมืองเฮาถึงได้รุ่งเรืองด้วยพระศาสนามา รุ่งเรืองด้วยกำสอนของพุทธเจ้ามา บ้านเมืองจอมตองเฮา พุทธเจ้าได้มีพระประสงค์ เจตนาว่า ธาตุทักขิณโมลี จะได้มาประดิษฐานตั้งอยู่ตี้นี่ตลอดเถิง 5,000 ปี๋ จ๋นกระทั่งว่าครบ 5,000 ปี๋แล้ว พระธาตุก็จะไปรวมกั๋นอยู่ตี้พุทธคยา อินเดีย หากว่าพระธาตุจอมตองเฮานี่ก็จะไปรวมกับเปิ้นหมดตี้อินเดีย แล้วก็จะเป๋นรูปพระพุทธเจ้าอยู่ตี้ปื๊นไม้ต้นโพธิ์ ไม้สะหลี ก็จะเตสน์เตสนาอยู่ 7 วัน คนตี้อินทรีย์แก่กล้า ได้ฝึกวิปัสสนากรรมฐาน สมถกรรมฐานไป ก็จะไปได้ฟังธรรมต๋อนนั้น ตี้ได้บรรลุก็จะได้บรรลุไป ตี้จะบ่ได้บรรลุก็รอพระศรีอริยเมตไตรยจะมาไปหน้า แต่ว่าหลังจาก 7 วันพุทธเจ้าได้เตสน์แล้ว พระธาตุตี้รวมกั๋นตึงหมดจักรวาลเนี่ย ก็จะไปรวมสลายในวันตี้ 7 นั้นหมด เป๋นธาตุอันตรธาน หายไปหมดเลย หลังจากนั้นก็จะเป๋นศาสนาตี้จะเกิดใหม่ของพระศรีอริยเมตไตรย พุทธเจ้าเฮาได้แสดงไว้ในชาดก คือมหาเวสสันดรชาดกต๋อนตี้ป๋าย ถ้าเป๋นธรรมก็ธรรมกัณฑ์นครนะ บอกว่า สูต้านตังหลาย ตี้จวดกูพระตถาคตะ คือบ่ตันพระเจ้า พระตถาคตะคือพระตถาคต องค์เนี้ย โคตมะเนี่ย บ่ตันเฮาสักกำ ก็อย่าได้ไปน้อยใจ๋ อย่าได้ไปต่ำใจ๋ หื้อก้อยพายเฮือไปเตื้อน้อยเตื้อน้อย ก็จะเถิงฝั่งหน้าเนี่ย พระศรีอริยเมตไตรยจะมารอฮับไปหน้านี้ ก็จักได้ฮู้เหมือนกั๋นกู้คน จะได้บรรลุเหมือนกั๋นกู้คน เพราะฉะนั้นเฮามาวัดมาวา วันนี้ฟังธรรมก็อานิสงส์จาคะตาน คือเริ่มเรื่องคือก๋านหื้อตานตังมวลเนี่ย จะเป๋นตานผ้าก็ดี ขณะนี้ว่าเปิ้นตานผ้าก็ดี ตานสิ่งใดดีเต้าใดก็กลับคืนมาสู่ตั๋วเก่า ด้วยเจตนาดี เจตนาดี มีเรื่องของพระครูบาเล่ามาเรื่องนึ่งว่า มีคนข้างวัด ใส่บาตรกู้วันศีล วันศีลก็มีหยัง มีข้าวแหมปั้น กล้วยแหมหน่วย ข้าวปั้นกล้วยหน่วย ใส่ตึงวันตึงวันจ๋นเฒ่า จ๋นกระทั่งว่าเถิงกาละวันต๋ายไป ครูบาก็หลับ ฝันหันว่า โอ้ ไปเมืองฟ้า เตวดาต๋นนึ่ง เอ๊ะ หน้ามันยังมาเหมือนย่าข้างวัดหั้น ถามไปถามมาว่า อันนี้อี่อึ่งกา นี่นะ เออ แม่นละ ข้อยจื้ออึ่ง บ่าเดี่ยวมึงเป๋นเตวดา เตวดาจื้อเตวดาอึ่ง ก็ว่าเยียะหยังมาเกิดบนเพ บ่า โอ้ ข้าบ่ได้เยียะหยัง ข้าได้หื้อตานก็วันศีลก็บ่มีหยังอะ ข้าวของหยังก็บ่มี มีข้าวแหมปั้น มีกล้วยแหมหน่วยไปใส่บาตรวันศีลบ่ได้ ก่อนจะต๋ายนี่ข้าก็เหมือนหลับ หลับแล้วก็มอกสะดุ้งตื่นเนี่ย มันก็ไปเกิดเมืองฟ้าวะ อันนี้ก็แปลว่าในก๋านหื้อตานนั้นเล็กละน้อยแต่สั่งสมไป สั่งสมไปเตื้อน้อยเตื้อน้อย อย่างน้ำตี้มันมีในโอ่งในไห มันทีละหยดละหยดละหยด มันก็จะเต๋มไปวันนึ่ง ศรัทธาเฮาบ่าเดี่ยวนี้บ่ใจ้มีก้นโอ่งนะ ศรัทธาจอมตองเฮาบ่าเดี่ยวนี้มีเกิ่งโอ่งไปแล้ว เตื้อมมา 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 มันก็จะเต๋ม ในเมื่อเต๋มแล้วก็จะป๊นเหมือนกั๋นทุกคนทุกท่าน เพราะฉะนั้นอานิสงส์ส่วนบุญตานวันนี้ ขอหื้อปันเต๋มโอ่งเต๋มไห อย่าได้บกได้บางลง ขอศรัทธาสาธุชนต้านตังหลายอนุโมทนาบุญครั้งนี้ ปันได้เถิงยังมรรคผลนิพพานเหมือนกั๋นทุกท่านทุกคนเทอญ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา กุศลส่วนบุญตานตี้เจ้าศรัทธาต้านตังหลายทุกผู้ทุกคนทุกท่าน ได้กระตำแล้ว ขอผายแผ่กุศลส่วนบุญตานตี้ปู๋จาพระธรรมเตสนา อานิสงส์จาคะตานนี้ ไปหายังป้อเฒ่าแม่เฒ่า เจ็ดเจ้นขกุลเป๋นเก๊า เก้าเจ้นขกุลเป๋นแดน แสนเจ้นขกุลเป๋นขนาด ขอผายแผ่กุศลส่วนบุญตานอันนี้ ไปหาสังฆญาติญาติกาวงใหญ่ แล้วเตบุตรเตวดา ผายแผ่ไปหายังภูมิเตวดา รุกขเตวดา กาสะเตวดา เตวดาฮักษายังบ้านจองหอเรือน และเตวดาฮักษายังไร่นากามเขต บ้านไร่สวนเหมือง ขอกุศลบุญตานนี้ผายแผ่ไปหายังป้อเกิดแม่เกิด เจ้ากรรมนายเวรทุกผู้ทุกคนทุกท่าน หื้อมาปัตตานุโมทนาใหม่ หื้อศรัทธาตังหลายได้ป๊นเสียยังเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม มีโจคปี๋ โจคเดือน โจควัน โจคยาม ไปใจ๊ๆ เอาตนตั๋วอยู่ก้ำจู ดูแลวรพุทธศาสนาไปเสี้ยงจิรกาลยืนยาวนานับ จุ่งจักมีเตี้ยงแต๊ดีหลี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาศรัทธาเฮาตี๋กลองจักเด็งเด้อ ตะกี้บ่ได้ตี๋สักกำ โบราณบ่บอกนะ เจริญปอน ป้อกำนัน ผู้เลว บุตตะ ได้จุดธูปเตียน อ้าว ศรัทธาเฮาต่อไปได้สุมาขันแก้วเน่อ ตี้ท่องบ่ได้ก็ผ่อหนังสือ ตี้ผ่อหนังสืออ่านบ่ตันก็ว่าในใจ๋เอา อ้าว พนมมือขึ้น ศรัทธากราบลงพร้อมกั๋นเน่อ กราบ หนึ่ง สอง สาม สาธุ โอกาสะ ข้าแด่พระติไตรรัตนผ่านแผ้ว พระแก้วเจ้าสามประก๋าน และพระแก้วเจ้าห้าจ๋ำปวก มีพระสัตถาสัพพัญญูเป๋นเก๊าเป๋นประธาน แก้วตังสามจุแห่งจุติ นบน้อมกี้ปู๋จา คุณพระกาวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระธรรมเจ้ามี 38 นบน้อมแขวดใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกี้ปู๋จา คุณพระวิหารัง 80,000 ยกย้อยื่น 4,000 ดวง นับปันปวงพระบาท ตังพระธาตุและเจดีย์ ตังเก๊าไม้สะหลีมหาโพธิ์ ผู้ข้าขอขมาโต้ษปอบ บัดนี้สันดาผู้ข้าตังหลาย ตังญิงจายได้มารักษาศีลหื้อตาน ภาวนาฟังธรรมเตสนา ก็ปริปุณณาบัวละมวลแล้ว ขอลาก้านแก้วคืนเมือสู่เกหา จึงมีบุปผาราจาดวงดอกข้าวตอกดอกไม้เตียนงาม มาปันเป๋นสามโกฏาก ปัทมวิภาคเบื้องต้นหัวเต เปื้อจะขอสุมายังพระมุนี ขออภัยโผดขอขมาโต้ษโตสา ส่วนตุติยโกฏากอันถ้วนสอง ผู้ข้าปองแต่งไว้ ยกยื่นทูลตำ เปื้อจะขอสุมายังพระธรรม บันหอมจื้นนับได้ 84,000 ขัน ส่วนตติยโกฏากอันถ้วนสาม มีบุปผางามบ่เศร้า เปื้อจะขอสุมายังพระสังฆเจ้ามากมวลมี ลางเตื้อผู้ข้าได้ผิดผวน ด้วยกายวจีมโนในหมิ่นสาร จิตใจ๋บ่เตี้ยงมั่น กึ๊ดสอดดันผิดไป ได้หลงใหลบ่ตันสังเกต ได้ละเปศยามเตียว ได้นั่งนอนยืนเตียวคูเหยียด กั๋วผิดระเบียบกองธรรม แม้นได้ลูบกำบีบนวด ยามเมื่อเจ็บปวดก๋ายา เกสาโลมาลัวหล่น ได้ปากป๊นเสียงดัง หล่อนได้ผิดโดยวจีกำปาก กล่าวกำหยาบจ๊าเหลวไหล ลางเตื้อได้จ๋ามไอโขกขาก ได้บ้วนน้ำหมากขากน้ำลาย ได้ขึ้นก๋ายยกย่ำ ได้ขึ้นตี้ต่ำเตียวสูง ด้วยอิริยาบถตังสี่ บ่ฮู้แจ้งตี้เป๋นประมาท ลางเตื้อได้นั่งนอนยืนเตียวเหนือพระวิหารและข่วงแก้ว บ่ได้เผี้ยวกวาดแล้วลวดลานี กั๋วจักบ่ดีไปไปนา ลางเตื้อผู้ข้ามีจิตใจ๋อาลัยปังปัจจัย อาวาสเกหะ อ้วนกำเล่นม่วนกวนธรรม กั๋วเป๋นวจีกำปากแต๊ดีหลี ลางเตื้อได้สูบบุหรี่ อมเมียงหมากขากน้ำลาย บากต่ำลงในเขตคงอันวิเศษ ก็นับเป๋นเหตุประมาทา ได้กล่าวกำมุสาไล่เล่น ใจ๋ตื่นเต้นก๋างประชุมชน เมื่อกระตำกุศลบุญใหญ่ ก๋ายาวจีไพร่บ่ตันรอม จิตใจ๋จรแตกตื่น ได้เอาเรื่องอื่นๆ มาอู้กั๋น เสียงเนืองนั้นก้าแก่น บ่กั๋วถูกแม่นกองธรรม ขออย่าเป๋นกำโต้ษใหญ่ ไปไขว่คว้างมรรคตาง นิวรณ์วางโต้ษตอง ต่อกับก๋ายเป๋นแห่งห้องอโหสิกรรม ขอสุมายังพระพุทธพระธรรมพระสังฆเจ้า ศรัทธาผู้ข้าตังหลายตังยิ่งใจ๋ ขอน้อมกราบน้อมเกล้า สุมานั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ขอสุมาต๋ามบาทบาลีว่า ก๋ายะตวาเร วจี ตวาเร มโนตวา เร สัญจิจจะ อสัญจิจจะ อตี ตะโตสัง อนาคตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุโน ยะมะหัง สัมมาสัมพุทธัง ภะคะวันตัง สะระณัง คะโต ข้าพเจ้าเถิงแล้วซึ่งพระผู้มีพระภาคผู้ตรัสรู้เองโดยชอบพระองค์ใด ว่าเป๋นตี้พึ่งกำจัดภัยจริง อิมินา สะการะนะ ตัง ภะคะวันตัง อะภิปูชะยามะ ข้าพเจ้าบูชาพระผู้มีพระภาคเจ้าพระองค์นั้นด้วยเครื่อง สักการะเหล่านี้ ยะมะหัง สะวากขาตัง ภะคะวะตา ธัมมัง สะระณัง คะโต ข้าพเจ้าเถิงแล้วซึ่งพระธรรมที่พระผู้มีพระภาคเจ้าตรัสดีแล้วได้ ว่าเป๋นตี้พึ่งกำจัดภัยจริง อิมินา สะการะนะ ตัง ธัมมัง อะภิปูชะยามะ ข้าพเจ้าบูชาพระธรรมนั้นด้วยเครื่องสักการะเหล่านี้ ยะมะหัง สุปะฏิปันนัง สังฆัง สะระณัง คะโต ข้าพเจ้าเถิงแล้วซึ่งพระสงฆ์ผู้ปฏิบัติดีแล้วหมู่ใด ว่าเป๋นตี้พึ่งกำจัดภัยจริง อิมินา สะการะนะ ตัง สังฆัง อะภิปูชะยามะ ข้าพเจ้าบูชาพระสงฆ์หมู่นั้นโดยเครื่อง สักการะเหล่านี้ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวา สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสา มิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมา มิ หันตะ มะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัญเจวะ พุทธานุสสะตินะยัญจะ กะโรมาเส ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัง โข ปะนะ ภะคะวันตัง เอวัง กัลยาโณ กิตติสัตโต อะภุคคะโต อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เท มะนุส สานัง พุทโธ ภะคะวาติ หันตะ มะยัง พุทธาภิกิตติง กะโรมาเส พุทธา วะระหันตะวะระตาธิคุณาภิยุตโต โสตถาภิญาณะกะรุณาหิ สัมมาคะตะโต โพเทสิโย สุจะนะตัง กะมะลัง วะสุโร วันทามะหัง ตะมะระณัง สิระสา จิเนนทัง พุทโธ โย สัพพะปาณินัง สะระณัง เขมะมุตตะมัง ปะฐะมานุสสะติฏฐานัง วันทามิตัง สิเรนะหัง พุทธัสสะหัส มิ ทาโส วา พุทโธ เม สามิกิสสะโร พุทโธ ทุกขัสสะ ฆาตา จะ วิธาตา จะ หิตัสสะ เม พุทธัสสาหัง นิยยาเทมิ สะรีรัญจีวิตัญจิทัง วันทันโตหัง จะริสสามิ พุทธัสเสวะ สุโพธิตัง นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ วัฑฒะยัง สะทุสาสะเน พุทธัง เม วันทะมาเนนะ ยัง ปุญญัง ปะสุตัง อิธะ สัพเพปิ อันตะรายา เม มะเหสุง ตัสสะ เตจะสา กาเยนะ วาจายะ วะ เจตะสะ วา พุทเท กุกัมมัง ปะกะตัง มะยายัง พุทโธ ปะติหัง อะจยันตัง กาลันตะเร สังวะริตุง วะ พุทเท หันตะ มะยัง ธัมมานุสสะตินะยัง กะโรมาเส สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ หันตะ มะยัง ธัมมาภิกิตติง กะโรมาเส สวากขา ตะตาธิคุณะโยคะวะเสนะ เสยโย โย มัคคะปาคะปะริยัตติวิโมกขะเภโท ธัมโม กุโลกะปัตตะนา ตะทัฏฐาริธารี วันทามะหัง ตะมะหะรัง วะระธัมมะเมตตัง ธัมโม โย สัพพะปาณินัง สะระณัง เขมะมุตตะมัง ทุติยา นุสสะติฏฐานัง วันทามิตัง สิเรนะหัง ธัมมัสสาหัสมิทาโส วา ธัมโม เม สามิกิสสะโร ธัมโม ทุกขัส สะ ฆาตา จะ วิธาตา จะ หิตัสสะ เม ธัมมัสสาหัง นิยยาเทมิ สะรีรัญจีวิตัญจิทัง วันทันโตหัง จะริสสามิ ธัมมัสเสวะ สุธัมมะตัง นัตถิ เม สรณัง อัญญัง ธัมโม เม สรณัง วรัง เอเตนะ สัจจวัชเชนะ วัฑฒยัง สัตถุ สาสเน ธัมมัง เม วันทมาเนนะ ยัง ปุญญัง ปสุตัง อิทะ สัพเพปิ อันตรายา เม มเหสุง ตัสสะ เตจะสา กาเยนะ วาจายะ วา เจตสา วา ธัมเม กุกัมมัง ปะกะตัง มะยา ยัง ธัมโม ปะฏิคคัณหะตุ อัชฌันตัง กาลันตะเร สังวะริตุง วะ ธัมเม หันทะ มะยัง สังฆานุสสะตินะยัง กะโรมา เส สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ หันทะ มะยัง สังฆาภิกขิติง กะโรมา เส สัทธัมมัจโจ สุปะฏิปัตติคุณาภิยุตโต โยทัพภิโท อะริยะปุคคละสังฆเสฏโฐ สีลาธิธัมมะปะวะราเสยยะกายะจิตโต วันทามะหัง ตะมะริยานะ คณัง สุสุทธัง สังโฆ โย สัพพะปาณินัง สะระณัง เขมะมุตตะมัง ตะติยา นุสสะติฏฐานัง วันทา มิ ตัง สิเรนะหัง สังฆัสสาหัสมิ ทาโส วา สังโฆ เม สามิกิสสะโร สังโฆ ทุกขัสสะ ฆาตา จะ วิธาตา จะ หิตัสสะ เม สังฆัสสาหัง นิยยาเทมิ สะรีรัญจีวิตัญจิทัง วันทันโตหัง จะริสสามิ สังฆัสโสปะฏิปันนตัง นัตถิ เม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ วัฑฒยัง สัตถุ สาสะเน สังฆัง เม วันทะมาเนนะ ยัง ปุญญัง ปะสุตัง อิทะ สัพเพปิ อันตะรายา เม มะเหสุง ตัสสะ เตจะสา กาเยนะ วาจายะ วา เจตะสา วา สังเฆ กุกัมมัง ปะกะตัง มะยา ยัง สังโฆ ปะฏิคคัณหะตุ ชะยันตัง กาลันตะเร สังวะริตุง วะ สังเฆ พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทิปปะทุตตะโม พุทธะ มังคะละมาคัมมะ สัพพะทุกขา ปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุทธัสโส อะนุง ธัมมะมังคะละมาคัมมะ สัพพะภะยา ปะมุญจะเร สังโฆ มังคะละสัมพุทโธ วะระทักขิเณยโย อะนุตตะโร สังฆะมังคะละมาคัมมะ สัพพะโรคา ปะมุญจะเร นะโม พุทธายะ นะมามิ ติโลกะมูลิง โลหะโกเฏ ปะฏิฏฐิตัง ปูจิตัง สัพพะโลเกหิ กิตติมันตัง มะโนหะ รัง อะหัง วันทามิ สัพพะทา อังคาวะหา เย ปุเร รัมเม โกวิลาลาลัก ปะเตสาหิ เหมะ คูหา คัมเป ทักขิณะ โมลี ธาตุโย อะหัง วันทามิ สัพพะทา กาเยนะ วาจายะ เจตสา วา วะจิรัง นามะ ปะติมัง อิทธิปาฏิหาริยะกะลัง ทะรูปัง อะหัง วันทามิ สัพพะโส สัทธา โสตถิ ภะวันตุ เม อะยัง วุจจะติ สิริวิชะยะจะนะ จะ มหาเถโร อุตตะมัง สีลัง นะระเทเวหิ ปูจิโต โสระโห ปัจจะยา ทิมหิ มหาลาภา ภะวันตุ เม อะหัง วันทามิ สัพพะทา วันทามิ สีลัสสะ อะหัง วันทามิ สัพพะโส สาธุ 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 อนุโมทามิ ศรัทธาเฮานั่งสมาธิสักกำ หื้อได้แผ่กุศล วันตาหลวงวันตาน้อยต่อไป